హే గైస్ వెల్కమ్ బ్యాక్ టు మై ఛానల్. నేను మీ గోదరమ్మాయి. వాటర్ వేయకుండా చికెన్ కర్రీని ఒకసారి ఇలా ట్రై చేసి చూడండి, డెఫినెట్గా నచ్చుతుంది. ఒక బౌల్ తీసుకొని 1 kg చికెన్ దాంట్లో వేసి రుచికి సరిపడా ఉప్పు, కారం 2 టేబుల్ స్పూన్స్, అల్లం వెల్లుల్లి పేస్ట్ 1 టేబుల్ స్పూన్, గరం మసాలా 1 టేబుల్ స్పూన్, ధనియాల పొడి 1 టేబుల్ స్పూన్, హాఫ్ లెమన్ జ్యూస్ పిండుకోవాలండి. చాలా బాగుంటుంది లెమన్ యూస్ చేస్తే దీంట్లో. తర్వాత ఒక ఫుల్ కప్ దాకా పెరుగు యాడ్ చేసుకోండి. పెరుగు యాడ్ చేసాక బాగా కలిపి ఒక 15 మినిట్స్ పక్కన పెట్టుకోండి. ఈలోపు కడాయి పెట్టి 2 గరిటెల ఆయిల్ వేసి కొంచెం కరివేపాకు, 5 పచ్చిమిర్చి, ఒక పెద్ద సైజు ఉల్లిపాయ చిన్న చిన్న ముక్కలుగా కోసి దాంట్లో వేసి బాగా ఫ్రై చేసుకోండి. తర్వాత అల్లం వెల్లుల్లి పేస్ట్ వేసి ఫ్రై చేసుకున్నాక మనం నానబెట్టుకున్న చికెన్ని దాంట్లో వేసి 50% ఉడికిపోయాక 2 టేబుల్ స్పూన్స్ కారం, చిటికెడు పసుపు, సాల్ట్ అనేది మనం అడ్జస్ట్ చేసుకొని వేసుకోవాలండి. అది బాగా ఉడిపోయాక 4 పెద్ద సైజు టమాటాలు కట్ చేసి దాంట్లో వేసుకొని ఉడికిపోయాక చికెన్ మసాలా యాడ్ చేసి కొంచెం కొత్తిమీర వేసుకోవాలండి. అంతే.